허무한 하루. 강지연. 고박이 굴러왔다. 선악기는 너끈히 해결할 수 있는 크기로 묵직한 데다 근래 손목이 시원찮아 가슴이 안았다. 애호박을 건네시는 살뜰한 문 선생님은 요리할 수 있는지 가능을 묻는 대신 알뜰할 것이라는 덕담을 넝쿨처럼 덧붙인다. 무엇을 해먹을까 머릿속이 바빠지고 발걸음이 빨라진다. 울퉁불퉁한 몸통을 씻어 도마 위에 올렸다. 아래쪽 배꼽 옆으로 줄모양 서넛 엇갈려 펜 자국이 자라난 환경을 짐작케 한다. 가시솜털 돋은 줄기와 노란 꽃 사이에서 맺은 호박이 넝쿨 따라 공중부양을 하다가 내려앉은 곳이 하필이면 치익 위였을까. 줄기차기로는 둘째가라는 서러운 칡넝쿨 위에 호박이 느지거니 올라타 누르고 눌리면서 자라났지 싶다. 호박꽃 모양과 비슷한 오각의 단단한 꼭지 자루를 잡고 한쪽을 뚝 떼어낸다. 실한 생김새와는 달리 연하기가 애호박 못지않아 칼날이 시부적이 들어간다. 드러난 속살엔 이제 막 연글려던 씨앗들이 잘려나가 구멍이 숭숭하다. 씨앗 품은 탯자리를 드러내고 굵게 채썬다. 양지머리 육수가 팔팔 끓어올라 채 가신 호박을 털어넣고 대파를 송송 썰어넣는다. 속은 먹음직스레 노르스름 익고 겉은 초록이 파르르 살아나 억지라고는 전혀 없는 달짜근한 맛이 그만이다. 별다른 찬 없이 밥 한 공기를 소고기 호박국에 말아 눈 깜짝할 새에 국물까지 말끔하게 들이마신다. 아침 설거지감을 부시고 뒤돌아서니 정오를 향하는 늦가을 볕이 거실 깊숙이 들어앉는다. 너푼너푼 자른 호박에 들기름 휘휘 두르고 청양고추 어슷 썰어 새우젓만으로 삼삼하게 간을 한다. 짙어진 초록에 분홍 새우가 걸타고 있는 호박볶음이 여태껏 가시지 않은 아침의 포만에도 불구하고 식욕을 잇댄다. 포실한 호박에 육젓의 간이 깔끔하다. 멸치 육수에 햇된장과 약간의 고추장을 불어 호박을 지진다. 조망만한 애호박 두세 개 달린 살이 맞은 호박순도 손으로 끊고 청양고추 툭툭 부러뜨려 넣으니 알근달근한 된장찌개가 보글거린다. 주방 복판에 퍼지는 빗살 아래 툭갈스런 뚝배기가 훈훈하다. 호박은 여린 살을 맞댄 곳이 고겨 편치 않은 자리다 해도 아랑곳하지 않는다. 한 번 내린 자리에서 뜨거운 땡볕을 받아내고 온갖 풍상 희겨내며 덩치를 키우고 왕성해진다. 투박스러운 모양 때문에 간혹 놀림조에 붙여지기도 하나 뜻밖의 좋은 일이 생기면 호박이 넝쿨채 굴러 들어온다고 흔히들 말하는 속설이 호박에 참 가치이다. 걸음만 한두 차례 복도다 주고 무심히 내버려둔 들 잡풀들 사이에서 거침없이 뽑고 자라난 호박은 어떠한 환경에서도 조화롭게 적응하는 능력이 탁월하다. 숭글숭글한 호박은 열매부터 잎과 줄기까지 버릴 것 하나 없고 다른 요리의 부재료로 쓰여도 곧잘 어우러진다. 얽히고 설키는 세상사
마치 나아가야 할 방향을 알고서 넝쿨을 뻗는 듯 생의 조건에서 나름의 주인공으로 성장하는 모습이 용하다. 저녁바람은 습습하고 석양은 서둘러 서산을 넘는다. 주방등 밝히고 흙빛 민물새우 두 흡을 재빠르게 냄비에 쓸어넣어 뚜껑을 닫는다. 열기에 놀란 새우들이 천장 끝까지 튀어오르며 타닥거린다. 선홍빛으로 순해진 새우에 남은 호박을 배꼽만 도려내고 움싹 넣는다. 삼삼한 육수에 된장 한 수저와 고춧가루, 들깨가루를 넉넉히 풀고 모두 뭉텅뭉텅 자른다. 통째로 놓은 호박과 두툼한 무가 푹 무를 때까지 매매 끓인다. 부드러워진 호박을 국자로 작은작은 쪼개어 맛을 보니 고작 껍질만을 짓누른 생채기 따위는 호박 본연의 맛에는 아무런 영향을 미치지 못한다. 자레로 찌개는 커다란 대접에다 한가득 퍼서 푼푼하게 먹어야 제맛. 흙냄새 올라오는 쌉싸름하고 구수한 찌개 국물에 반주 한 잔 곁들이는 주말 하루가 완벽하다. 소소한 일상 그대로가 궁극의 삶이 되어버린 나날. 어마어마한 하루를 가슴에 안는다.